హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, ధన్యవాద ప్రణామ్స్. హరే కృష్ణ. ప్రతి ఒక్క భక్తులకి పేరు పేరున మీ అందరి పాదాలకి నా శిరసాభివందనాలు. దయచేసి ప్రతి ఒక్కరూ మనస్ఫూర్తిగా ఆశీర్వదించండి. సరైన వాక్యాలు సరైన సమయానికి సరైన ఉద్దేశంతో వచ్చేలాగా ఈరోజు నా గురువు గారు అయిన హిజ్ హోలీనెస్ జయపతాక్ మహారాజుల వారు మరియు నా పరమ గురువు అయిన హిజ్ డివైన్ గ్రేస్ అభయచరణ భక్తి వేదాంత స్వామి శ్రీల ప్రభుపాదుల వారు నాకైతే ఎంత మేరాన పలికిస్తారో నేను ఎంత మేరాన పలుకుతాను. ఓం అజ్ఞానతిమిరంధస్య జ్ఞానాంజనశలాకయ చక్షురున్మిలితం येन తస్మై శ్రీ గురువే నమః. శ్రీ చైతన్యమనోభీష్టం స్థాపితమైన భూతలే స్వయం రూపకదామస్మి దదాతి సుపదాంతికం. హే కృష్ణ కరుణా సింధు దీన బంధు జగత్పతి గోపేష్ గోపికా కాంత రాధా కాంత నమస్తుతే తప్తకాంచన గౌరంగి రాధే వృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియ వంశ కల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. నమః ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్ఠా భూతలే శ్రీమతే జయపతాక స్వామి నిత్య నామిని నమో ఆచార్య పాదాయ నితాయ కృపదాయనే గౌరకథా దమదాయ గురుగ్రామచారిణి నమః ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్ఠా భూతలే శ్రీమతే భక్తి వేదాంత స్వామి నిత్య నామిని నమస్తే సరస్వతి దేవి గౌరవాణి విచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దైశతారిణి శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర్ శివాస్ అది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే. హరే కృష్ణ ప్రతి ఒక్కరికి. కొద్దిసేపు వెయిట్ చేద్దాం, రామకృష్ణ ప్రభు వస్తారు. సో ఈరోజు 9వ శ్లోకము ఉపదేశామృతంలోది. సో ఇప్పటిదాకా మనం తెలుసుకున్నది ఏంటి అని అంటే, మొదటి 7 శ్లోకాలు మనకి ఇవన్నీ కూడా మనకి భక్తి మార్గంలో ఇది గురించి తెలిసే దానికోసమని. మొదటి 7 శ్లోకాలు వైదీ సాధన భక్తి గురించి, 8వ శ్లోకము రాగానుగ సాధన భక్తి, అండ్ నెక్స్ట్ 9 నుంచి 11 దాకా ఇవన్నీ కూడా భావ భక్తి మరియు ప్రేమ భక్తిలోకి మనల్ని తీసుకెళ్లే దానికోసం. తేజస్ ఎవరికైనా తెలుసా మనకి వైదీ సాధన భక్తి నుంచి భావ ప్రేమ దాకవి? ప్రభు చెప్పండి ప్రభుజీ. ఫస్ట్ శ్రద్ధ, ఎక్సలెంట్. తర్వాత సాధు సంఘ భజన క్రియ, తర్వాత ఏమో అనర్థ నివృత్తి. కరెక్ట్, అనర్థ నివృత్తి. తర్వాత రుచి, ఆసక్తి, భావ, నిష్ట వస్తుంది ప్రభు. నిష్ట, రుచి, ఆసక్తి, భావ, ప్రేమ. పర్ఫెక్ట్ పర్ఫెక్ట్. హరే కృష్ణ. సో ఏంటి అని అంటే, స్టార్టింగ్ లోని శ్రద్ధ, సాధు సంఘ. శ్రద్ధ అనేది జస్ట్ ఇంట్రెస్ట్. సాధు సంఘ డివోటీస్ తో అసోసియేషన్. భజన క్రియ, డివోటీస్ తో అసోసియేట్ చేసినప్పుడు వాళ్ళు ఏం చేస్తారు, నాలాగా విషయ వాంఛల గురించి మాట్లాడరు. క్రికెట్ లోని ఎవరు గెలిచారు, పాలిటిక్స్ లోని ఎవరు ఓడిపోతున్నారు, లేకపోయిందా ఏ సినిమా బాగుంది,
సో అవంతా మాట్లాడరు వాళ్ళు అలాగా. వాళ్ళు మాట్లాడేది ఏంటి అని అంటే భజన క్రియ. వారు ఏం చేస్తారు అని అంటే మీరు వాళ్ళతో ఉన్నంతసేపు వాళ్ళు జపం చేస్తారు, మీ చేత కూడా జపం చేయిస్తారు. వాళ్ళు కీర్తన పాడతారు, మీ చేత కూడా కీర్తన పాడిస్తారు. కాబట్టి శ్రద్ధ, సాధుతంగా భజన క్రియ. సో ఇవంతా జరిగినప్పుడు ఏమవుతుంది అని అంటే అనర్థ నివృత్తి. మనకి ఫస్ట్ లోని అది నచ్చదు. ఎప్పుడు చూసినా సరే కూడా వాళ్ళు జపం చేస్తూనే ఉంటారు. ఎంతసేపు అని జపం చేసేది, నా వేళ్ళు నొప్పెడుతోంది, ముందుకి వెనక్కి ఆ మాలను తోస్తూ తోస్తూ నా వేళ్ల మీదంతా కూడా మార్క్స్ పడిపోయింది, ఇంకా నా వల్ల కాదు అన్నట్టుగా అనిపిస్తుంది. కానీ వాళ్ళు విడిచిపెట్టరుగా, మళ్ళీ మళ్ళీ జపం చేయిస్తారు. మనకి డాన్స్ చేసి చేసి మనం అలిసిపోతాం, అయినా సరే కూడా ఇంకా డాన్స్ చేయండి అంటారు. డాన్స్ చేసి అలిసిపోయాం, నాకు శక్తి లేదు అని అంటే మళ్ళీ కూర్చోబెడతారు, ప్రసాదం మళ్ళీ కడుపు నిండా తినిపిస్తారు, మళ్ళీ ఎగరమని చెప్తారు, డాన్స్ చేయమంటారు. సో ఇది కొద్దిగా ఆ భక్తులకు ఇబ్బందికరంగా ఉంటుంది. కానీ భక్తులకు స్టార్టింగ్ లో ఇబ్బందికరంగా అనిపించినా సరే కూడా వారిలోని అనర్థాలనంతా కూడా నివృత్తి చేస్తుంది. అభక్తులవనండి, భక్తులవనండి, ఎవరికైనా సరే కూడా ఈ రకంగా చేస్తున్నారు అని అంటే అనర్థ నివృత్తి. అనర్థాలన్నీ కూడా నష్టమైపోతాయి. ఏ రకంగా అంటే ఈ వికారాల రూపంలో మనకి బయటకు వచ్చేస్తుంది. నా వల్ల కాదు, నేను చేయలేను, నన్ను దయచేసి మీరు ఇంకా ప్రెషరైజ్ చేయొద్దు అన్నట్టుగా. కానీ అది మెల్లిగా ఏమవుతుందనంటే నిష్ఠ అనేది పెరుగుతుందన్నమాట అనర్థ నివృత్తి తర్వాత. దాని తర్వాత నిష్ఠ అనేది వచ్చినప్పుడు రుచి అనేది వస్తుంది. మెల్లిగా ఆసక్తి అనేది పెరుగుతుంది. సో ఆ రకంగా రాగానుగ సాధన భక్తిలోకి ఎప్పుడు వచ్చేస్తామో మనకు తెలియని కూడా తెలియదు. మెల్లిమెల్లిగా అది భావ. సో మనకి భావం అనేది పెరుగుతుంది. దాని తర్వాత ప్రేమ అనేది పెరుగుతుంది. సో అందుకోసమనే అన్నమాచార్యుల వారు కూడా అద్భుతంగా కీర్తన రాశారనమాట. భావములో నా భాగ్యమునందును గోవింద గోవింద అని కొలువగో మనసా భావములో నా భాగ్యమునందును. సో భావంతోని మనం గోవిందనామ స్మరణ చేయగలిగామనంటే దానికి మించిన భాగ్యం అనేది ఇంకోటి లేనే లేదు. అదే భాగ్యం అంటే, అదే లక్ అంటే. ఆ రకంగా ఎవరైతే గోవింద నామ స్మరణ జపము చెయ్యగలరో అప్పటిదాకా చేస్తున్నది ఏంటి అని అంటే మనం నామ అపరాధము లేక నామ ఆభాసం. ఎప్పుడైతే భావముతోని ప్రేమతోని ఎప్పుడైతే జపం చేయగలమో అశ్రుధారలు అది మాటికి అదే కారుతూ ఉంటాయి. ఒక్కసారి నామం జపం చేసాము అని అంటే దాని పట్ల ఆ ప్రేమ అనేది ఎంత లాన్ ఉంటుందనంటే అప్పుడు సాక్షాత్ భగవంతుడు మన ముందు వచ్చి నీకేం కావాలన్నా సరే కూడా నాకేం వద్దు స్వామి, నేను ఏది కావాలని నేనేం జపించలేదు, నాకు మీరు కావాలి, నాకు మీ సేవ చేసుకునే అవకాశం నాకు కలగాలి, నన్ను మీరు కావాలంటే నరకలోకంలోని తోసేసేయండి, లేకపోయింది ఒక పేడ పురుగులాగేసేయండి, నన్ను అధమం కంటే అధమమైన జన్మను నాకు ఇచ్చేయండి, నాకు ఇబ్బంది లేదు. నన్ను మీరు కావాలంటే స్వర్గంలోనే నా పడేయండి, నాకు అప్పటికి కూడా నాకు ఆ స్వర్గము భోగ విలాసాల పట్ల ఆసక్తి ఉండకూడదు, ఇటు నరకంలోని కష్టాల పట్ల బాధ కూడా నాకు అనిపించకూడదు నాకు అది కష్టం అని. ఎందుకు అని అంటే నిరంతరంగా నేను మీ నామ జపం చేసుకునే దాంట్లోని నేను అంత నిమగ్నం అయిపోయి ఉండాలి, నా చుట్టుపక్కల ఏం జరుగుతోంది అనేది కూడా నాకు తెలియకూడదు. సో ఇంగ్లీష్ లో నాకు పదం ఉన్నది అబ్లివియస్ అని. ఏ మాత్రం కూడా తెలియకుండా ఉంటుంది అనమాట చుట్టుపక్కల ఏం జరుగుతుందని. ఆ రకంగా నన్ను ఉంచండి స్వామి అని చెప్పనేదే భావభక్తి. సో అది మనకి 9వ శ్లోకం నుంచి వస్తుంది అన్నమాట అది. సో ఇప్పుడు మనం నేర్చుకోబోయేది భావభక్తి గురించి. సో వైదిక భక్తిలో మనం ఏం చూసాము అంటే ప్రిఫైజ్ ది గోల్ ఆఫ్ కృష్ణ కాన్షియస్నెస్ అండ్ ద మీన్స్ ఆఫ్ అటైనింగ్ ఇట్. సో మనకి ఏ రకంగా కృష్ణుణ్ణి పొందాలి అని అంటే మనం ఏం చేయాలి అండ్ దాన్ని ఏ రకంగా పొందొచ్చు. సో ఎక్కడి నుంచి స్టార్ట్ చేసాము, 6 రకాల కోరికల్ని మనం ఏ రకంగా నియంత్రించుకోవాలని, భక్తి మార్గంలోని మనకి అవరోధాలు ఏంటి అనేది 2వ శ్లోకంలోని, అండ్ 3వ శ్లోకంలో మనం తెలుసుకున్నాం భక్తిని ఏ రకంగా మనం పెంపొందించుకోవచ్చు అని, అండ్ 4వ శ్లోకంలో తెలుసుకున్నాం భక్తులు ఏ రకంగా దాన్ని
ఆ ప్రేమ పూర్వకమైన ఆ ఆదాన్ ప్రదాన్. సో భక్తుల్ని మనకి ఎప్పుడైనా సరే కూడా మనకి 10 అపరాధాల్లోని చెప్తున్నారు భక్తుల్ని ఎప్పుడూ కూడా దూషించకూడదు అని. కానీ అట్ ది సేమ్ టైం భక్తులను చూసినప్పుడు ఆనందం అనేది కలగకపోతే హరే కృష్ణ, వాయిస్ బ్రేక్ అవుతుంది ప్రభుజీ. వాయిస్ బ్రేక్ అవుతుందా ప్రభుజీ? ఇప్పుడే కట్ అయింది ప్రభుజీ, మళ్ళీ ఇప్పుడు ఓకే ప్రభుజీ. ఓకే ఓకే, బహుశా ఇక్కడ సిగ్నల్స్ సరిగ్గా లేదు. ఓకే, సో 3వ శ్లోకంలో మనం తెలుసుకున్నాం ప్రిన్సిపల్స్ దట్ ఎయిడ్ డివోషనల్ సర్వీస్, ఏ రకంగా మనం భక్తిని పెంచుకోవచ్చు అనేది తెలుసుకున్నాం. 4వ శ్లోకంలో తెలుసుకున్నాము భక్తిని చూసినప్పుడు ఏ రకంగా ఆనందాన్ని మనం పొందాలి, ఏ రకంగా భక్తులతోని మనం ఏ రకంగా ప్రవర్తించాలని. 5వ శ్లోకంలో తెలుసుకున్నాము వాళ్ళ పరిపక్వత్వం. సో పరిపక్వత్వం అనేది ఒక్కొక్క స్టేజ్ లో ఉంటుంది, కనిష్టాధికారి, మధ్యమాధికారి, ఉత్తమాధికారి. సో ఒక్కొక్క లెవెల్ అధికారితోని ఏ రకంగా ఉండాలి అనేది మనం అది 5వ శ్లోకంలో తెలుసుకున్నాం. రకంగా అంటే గంగా భాసాం నకలు ఉద్బుదా ఫేని పంఖైర్ బ్రహ్మ ద్రవతి అపగచ్చతి నీర ధర్మై. గంగా నదిలోని వర్షాకాలంలోని బుడగలు కాస్త మురికిగా ఉండొచ్చు, కానీ గంగా నది ఎప్పటికైనా పవిత్రమైనది. అదే రకంగా భక్తులు కూడా ఎప్పటికైనా పవిత్రులు. వారిని తక్కువ దృష్టితోని మనం ఎప్పటికీ చూడకూడదు. దృష్టి స్వభావ జనిత వపుషశ్చ దోషై. సో దృష్టి లోపం వల్ల మనం ఎప్పటికీ కూడా వారిని తక్కువ అని అనుకోకూడదు. సో 7వ శ్లోకంలో మనం తెలుసుకున్నాము ఏ రకంగా మనం చాంటింగ్ ది హోలీ నేమ్, మనం భక్తుల్ని మరి జపం అనేది ఏ రకంగా చేయాలి అనేది. సో స్పాంటేనియస్ డివోషనల్ సర్వీస్ అండ్ ప్రాక్టీస్. సో నెక్స్ట్ మనం ఏ రకంగా స్పాంటేనియస్ డివోషనల్ అనేది మనకు ఉండాలి అనేది తెలుసుకున్నాము. ఇప్పుడు మనకి ఏంటి అని అంటే 9వ శ్లోకం ది హైరార్కీ ఆఫ్ ది మెటీరియల్ అండ్ స్పిరిచువల్ వరల్డ్. సో ఏ రకంగా మనకి భౌతిక లోకాలు మరియు ఆధ్యాత్మిక లోకాలు, మనం మీరందరూ కూడా గోలోక చార్ట్ అనేది చూసుంటారు. ఆ గోలోక చార్ట్ అనేది మనకి ఈ 9వ శ్లోకంలో మనకి చెప్పబడుతుంది అన్నమాట. అది సో టెక్స్ట్ 9 describes the hierarchy of the different regions of the Lord's creation with Radha Kund as the topmost place. సో వేరియస్ హైరార్కీస్ ఉన్నాయి, దాంట్లోని అన్నిటికంటే ఉత్తమ శ్రేణి ఇవ్వబడింది దేనికి అని అంటే రాధాకుండ్కి. సో ఆ శ్లోకము మనం ఇప్పుడు చూద్దాము. వైకుంఠ జనితో వరా మధుపురి తత్ర రస ఉత్సవాద్ బృందారణ్య ఉదరపాణి రమణాత్ తత్రపి గోవర్ధన రాధాకుండం ఇహపి గోకులపతే ప్రేమామృతం అప్లవనాత్ కుర్యాదస్య విరాజితే గిరితటే సేవం వివేకినకః. సో ది హోలియెస్ట్ ప్లేస్ known as Mathura is spiritually superior to Vaikuntha. లోకంలో అందరూ వైకుంఠ ప్రాప్తి కావాలి, వైకుంఠ ప్రాప్తి కావాలి అని అనుకుంటూ ఉంటారు, కానీ భక్తులు వైకుంఠం కోసమని కూడా కాదు, దానికంటే ఉత్తమమైనది ఇంకోటి ఉన్నదయ్యా, అదే మథురా నగరం. ఎందుకు అనంటే ది ట్రాన్సెండెంటల్ వరల్డ్, బికాస్ ద లార్డ్ అపియర్డ్ హియర్. కృష్ణుడు అక్కడ పుట్టారయ్యా, జన్మ తీసుకున్నది అక్కడే మథురా నగరంలోని ఆ జైల్లోని ఆ కాలకోఠరిలోని భగవంతుడు జన్మ తీసుకున్నారు. కాబట్టి వైకుంఠానికి వెళ్ళి నేనేం చెయ్యాలి, దానికంటే కూడా నాకు మథురా నగరమే దానికంటే ఊర్ధ్వమైనది అని అనుకుంటారు భక్తులు. కానీ superior to Mathurapuri's transcendental forest of Vrindavana because of Krishna's Rasalila pastime. కానీ మథురా నగరం కంటే కూడా బృందావనం అడవులు ఉత్తమమైనటిది. ఎందుకు అనంటే కృష్ణుడు రాసలీల చేశారు. రాసలీల అనంటే అక్కడ మాధుర్య లీల, ఆ ఆనందాన్ని ఇచ్చారు. మాధుర్య లీల అనేది అన్నిటికంటే ఉత్తమమైన లీల అది.
సో అది రసం, వేరియస్ రసాలలోని శాంత రసము, దాస్య రసము, నెక్స్ట్ వాత్సల్య రసము, మాధుర్య రసము. అన్నిటికంటే ఉత్తమమైనది మాధుర్య రసము. అది మనలాంటి వారికి దక్కదది. అదేంటి అని అంటే బ్రజవాసీలకు మాత్రమే దక్కే మహత్తర అవకాశం అది. సో అది ఆ మాధుర్య రసాన్ని అందరికీ అందజేశారు శ్రీకృష్ణుడు. కాబట్టి బృందావన్ అడవిలే ఉత్తమమైనది అని అంటున్నారు మనకి మథురా నగరం కంటే కూడా. కానీ అండ్ ద సుపీరియర్ ఆఫ్ ది ఫారెస్ట్ ఆఫ్ బృందావన్ ఈజ్ గోవర్ధన హిల్. కానీ మనకి ఆ బృందావనం అడవుల కంటే కూడా గోవర్ధనగిరి పర్వతం అనేది ఇంకా ఉత్తమమైనది. ఎందుకు అని అంటే ఫార్ ఇట్ వాజ్ రైజ్డ్ బై ది డివైన్ హ్యాండ్ ఆఫ్ శ్రీకృష్ణ అండ్ ఈస్ ది సైట్ ఆఫ్ హిస్ వేరియస్ లవింగ్ పాస్ టైమ్స్. భగవంతుడు తన ఉదరపాణి రమణాత్తత్రపి గోవర్ధన, తన చేతులతోని ఆ గోవర్ధనగిరిని ఎత్తారు. దాన్ని ఒక గొడుగులాగా పట్టుకున్నారు అప్పుడు. ఎందుకు అని అంటే తన భక్తులని కాపాడే దానికోసమని. సో అందుకోసమని ఈ రాసలీల జరిగి ఆ బృందావన అడవిల కంటే కూడా ఉత్తమమైనది ఏది అని అంటే ఆ గోవర్ధనగిరి. ఎందుకనంటే అక్కడ ఎన్నో పాస్ టైమ్స్ జరిగింది. అండ్ అబౌవ్ ఆల్ ది సూపర్ ఎక్సలెంట్ శ్రీ రాధాకుండ స్టాండ్స్ సుప్రీం for it's overflooded with the ambrosial nectarian prema of the Lord of Gokula, Shri Krishna. అక్కడ ఆనందం అనేది ఉంటుంది. ఎక్కడ అనంటే శ్రీమతి రాధాకుండ్లో. సో అది గోవర్ధనగిరి పర్వతానికి పాదాల దగ్గర ఉంటుంది రాధాకుండ్. అక్కడ ఏంటి అని అంటే వేర్ దెన్ ఈస్ దట్ ఇంటెలిజెంట్ పర్సన్ హూ ఈస్ అన్విల్లింగ్ టు సర్వ్ దిస్ డివైన్ రాధాకుండ్ విచ్ ఈస్ సిచ్యువేటెడ్ అట్ ది ఫుట్ ఆఫ్ గోవర్ధన హిల్. గోవర్ధనగిరి పాదాల దగ్గర ఉండే ఆ రాధాకుండ్ ఎక్కడైతే చాలా చాలా ఆంబ్రోషియల్ నెక్టేరియన్ ప్రేమ, అద్భుతమైన రసభరితమైన ఆ ప్రేమామృతం అప్లవన, అంత అమృత తుల్యమైన ఆ ప్రేమపూర్వకమైన ఆ కార్యకలాపాలు జరిగాయి శ్రీమతి రాధారాణి కృష్ణుడిది. సో ఎవడు కాదనుకుంటాడు అలాంటి ప్రేమపూరితమైన భక్తి ప్రదేశాన్ని విడిచిపెట్టి నాకు ఇంకో దగ్గర ఎక్కడో నేను బ్రతకాలనుకుంటున్నాను అనుకున్నారంటే వారు భక్తులు కానే కారు. ఒకవేళ వారు భక్తులు అయితే వారి దేహాన్ని ఆ రాధాకుండ దగ్గరే వారు త్యాగం చేయాలని అనుకుంటారు. రాధాకుండ పక్కనే ఎప్పుడు ఉండాలి అని అనుకుంటారు. మృత్యు వచ్చిన సమయంలో కూడా వారు ఆ రాధాకుండనే తలుచుకుంటూ వారి దేహాన్ని విడిచిపెట్టాలనుకుంటారు. ఈ రకంగా ఏ భక్తులు ఇది వద్దని అనుకుంటారు అని అడుగుతున్నారు. సో ఒకటి గమనించారు అని అంటే మనకి ఇలాంటి ప్రశ్నాత్మకమైనటిది శ్లోకాలు మనకి ఇంకెక్కడైనా చూసారా మీరు? శ్రీమద్ భాగవతంలో ఈ రకంగా ప్రశ్నాత్మకమైన శ్లోకాలు ఎక్కడైనా విన్నారా? ఒక శ్లోకం ఉన్నది శ్రీమద్ భాగవతంలోని, ఎవరికైనా తెలుసా? అది ప్రశ్నాత్మకమైన శ్లోకం. అది దాంట్లోనే ఆన్సర్ ఉంటుంది కానీ మనల్ని ప్రశ్న అడిగినట్టు ఉంటుంది. అది సమాశ్రిత ఏ పాద పల్లవ ప్లవం మహత్పదం పుణ్యేశో మురారి భవాంబుదిం వత్సపదం పరం పదం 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 యద్విపదం నతేషాం. ఎవరికి కావాలనుకుంటున్నారు పదం పదం యద్విపదం, లేకపోయినా భవాంబుదిం వత్సపదం పరం పదం. సో పరమపదం కావాలనుకుంటున్నారా లేక పదం పదం యద్విపదం నతేషాం, ఏది కావాలనుకుంటున్నారు అన్నట్టుగా ఆన్సర్ మనకి ఇచ్చేశారు. ఆన్సర్ ఇచ్చేసి ఇప్పుడు ప్రశ్న అడుగుతున్నారు, ఇప్పుడు చెప్పండి మీకేది కావాలి. సో ఆ మురారి యొక్క పాద పద్మముల్ని పట్టుకొని మీరు పరమపదం వెళ్ళాలనుకుంటున్నారా లేకపోతే పదం పదం యద్విపదంలోనే ఉండాలనుకుంటున్నారా అని. ఆ రకంగానే మనకి ఇక్కడ కూడా ప్రశ్నాత్మకమైన శ్లోకం ఇది. మనకి వైకుంఠం కంటే కూడా మథురా నగరం ఉత్తమమైనది. ఎందుకనంటే అక్కడ జన్మ తీసుకున్నారు భగవంతుడు. అండ్ దానికంటే కూడా ఉత్తమమైనది బృందావన్ అరణ్యము. ఎందుకు అనంటే అక్కడ రాసలీల జరిగింది. రాసలీల జరిగిన ఆ బృందావన అరణ్యం కంటే కూడా గోవర్ధనగిరి పర్వతమైనది ఉత్తమమైనది. ఎందుకు అనంటే ఉదరపాణి రమణాత్రపి గోవర్ధన, భగవంతుడు తన చేతులతోని స్వహస్తాలతోని ఆ గోవర్ధనగిరి పర్వతాన్ని ఒక ఛత్ర ఛాయలాగెత్తారు. కాబట్టి గోవర్ధనగిరి పర్వతమైనది ఉత్తమమైనది.
దానికంటే కూడా ఉత్తమమైనది రాధాకుండం ఇహపి గోకులపతే. ఎందుకు అనంటే రాధాకుండం ఇంకా కూడా గొప్పది. ఎందుకు అనంటే ప్రేమామృతం అప్లవనాత్ కుర్యాద్. సో అంత ప్రేమపూర్వకంగా అక్కడ మాటలు జరిగింది. సో ఎన్నో ఎన్నో పాస్ట్ టైమ్స్ జరిగింది రాధాకుండ దగ్గర. కాబట్టి అది ఇంకా ఉత్తమమైనది. కాబట్టి ఇప్పుడు ఒక ప్రశ్న అడుగుతున్నారనమాట. సో ఎవరికెవరికి దీనికంటే కూడా ఇంకా ఉత్తమమైనది ఇంకేదో ఉన్నదా, అసలు ఎవరు ఇలాంటివి కాదనుకుంటారయ్యా అనేసి ఒక ప్రశ్న అడుగుతున్నారు మనకి. సో ఇప్పుడు మనకు తెలుసుకోవాల్సింది ఏంటి అని అంటే, భగవద్గీతలో మనకు చెప్పినట్టుగా ప్రతి ఒక్క లోకంలోని కూడా ఎప్పుడైతే ప్రళయం అనేది వస్తుందో మిగతా అన్ని లోకాలు మునిగిపోతాయి. కానీ మనకి ఊర్ధ్వలోకాలు ఏదైతే ఉన్నాయో అవి మాత్రం మునగవు. ఓన్లీ భగవంతుడి లోకం మునగదు. ఇప్పుడు మనకి ఈ లోకం అనేది భౌతికమైన లోకాలు అనేది కేవలం 1/4. పావు భాగం మాత్రమే భౌతికమైన లోకాలు, 3/4 భాగము మనకి ఆధ్యాత్మిక లోకాలు ఉన్నాయి. మనకి ఈ భౌతిక లోకాల్లో నుండేవి ఏవేవి ఉన్నాయి, ఆధ్యాత్మిక లోకాల్లో ఏవేవి ఉన్నాయి అని అంటే మనకి అతల వితల కుతల పలాతల రసాతల పాతాల లోకాలు అవన్నీ కూడా మనకంటే కిందనున్నాయి. మనకంటే ఊర్ధ్వంలో ఉండేటివి ఏ ఉన్నాయి అని అంటే ఓం భువు, ఓం భువ, ఓగుం సువహ, ఓం మహః, ఓం జనః, ఓం తపః, తపర్లోకం దాకా, ఓగుం సత్యం, సత్యలోకం అనగా బ్రహ్మలోకం. దాని తర్వాత వస్తుంది దేవి మహేష హరిధామ్నేషు తేషు తేషు. దేవీ లోకం వస్తుంది, దాని తర్వాత శివుడి లోకం వస్తుంది మహేష లోకము, దాని తర్వాత హరిధామ్నేషు అంటే వైకుంఠ లోకాలు. వైకుంఠ లోకాల కంటే కూడా ఉత్తమమైనది అయోధ్య, అయోధ్య కంటే ఉత్తమమైనది గోలోకము. సో గోలోకం అనేది అన్నిటికంటే ఉత్తమమైన లోకము. సో ఈ రకంగా ఉంటుంది మనకి మన దీంట్లోని గోలోక చార్ట్లోని మనం చూసినట్లయితే ఇది మనకి కనిపిస్తుంది. సో ఇది మథురాధామ్. సో మథురాధామ్ మనకి మీరందరూ మీ ఇళ్లలోనే కూర్చొని ఉంటూనే ఇక్కడ మథురాధామాన్ని మనం ఒక విజువలైజేషన్ చేస్తున్నాం. సో రైల్వే స్టేషన్ మథురా జంక్షన్ అనేసి వస్తుంది. సో అక్కడ నుంచి మనం కొద్ది దూరంలోనే మనకి శ్రీకృష్ణ జన్మభూమి అనేసని అక్కడ వెళ్ళినట్లయితే చాలా రష్ ఉంటుంది, ఆ క్యూలో నిలాల్సి ఉంటుంది. అక్కడ ఫ్రిస్కింగ్ చేస్తారు, చెక్ చేస్తే మనం ఏమి సామాన్లు పట్టుకోలేదు కదా, మనకి దగ్గర ఏమీ ఫర్బిడెన్ ఐటమ్స్ ఏమీ లేవు కదా అని. దాని తర్వాత అలా లోపలికి వెళ్తే అక్కడ ఒక పెద్ద బండ కనిపిస్తుంది, అక్కడ శ్రీకృష్ణుడు జన్మ తీసుకున్నది అదే స్థలం మీద అని చెప్పని. సో మీరు కళ్ళు మూసుకొని తెలుసు, అర్థం చేసుకోవచ్చు, ఒకసారి వీక్షించవచ్చు. కృష్ణుడు జన్మస్థలం అది మథురా నగరం. సో అక్కడ మనకి భగవంతుడు జన్మ తీసుకున్నారు. సో అక్కడ మనం నమస్కారం పెట్టుకోవచ్చు. లార్డ్ అపియర్డ్ హియర్, ఇక్కడే జన్మం తీసుకున్నారు. ఒక గ్రానైట్ బండలాగా ఉంటుంది, అక్కడ కృష్ణుడు జన్మ తీసుకున్నారు. ఆ పక్కనే ఒక చిన్న గేట్ ఒకటి ఉంటుంది, ఆ గేట్లన్నీ కూడా షాకిల్స్ ఓపెన్ అయిపోయింది. సో కృష్ణుడిని తీసుకొని ఆ ద్వారం మాధ్యమంగా సో వసుదేవుల వారు ఒక గంపలోని కృష్ణుడిని పెట్టుకొని తల మీద అక్కడి నుంచి వెళ్ళారు. కృష్ణుడిని ఎప్పుడైతే గంపలో పెట్టుకొని అతను భగవంతుడి మీద సంపూర్ణమైన నమ్మకం పెట్టుకున్నారు, భగవంతుడే ఏదో ఒక దారి చూపిస్తారు అని. అప్పటికి వసుదేవుల వారికి చేతికి, వసుదేవుల వారు మరియు దేవికి ఇద్దరికి కూడా చేతికి సంకళ్ళు కట్టేస్తున్నాయి. కానీ ఆయన కృష్ణుడిని పట్టుకెళ్ళాలి అనే ఒక సంకల్పం తీసుకున్నారు, నెత్తి మీద కృష్ణుడిని బుట్టలో పెట్టుకొని ఉన్నారు. కానీ నడుద్దాము అనంటే సంకళ్ళు ఉన్నాయి, కానీ భగవంతుడి మీద భారం వేసి ఒక అడుగు ముందుకేసారు. సంకళ్ళు ఆటోమేటికల్లీ తెంపుకోబడిపోయి, సంకళ్ళు తెంపుకోబడ్డాయి, తలుపులు వేసేస్తున్నాయిగా. తలుపులు ఎలా తీస్తారు, దానికి తాళం కప్పలేస్తున్నాయి. ఆ తాళం అన్ని కూడా అదిమాటికి అదే తెరుచుకున్నది, తలుపులు కూడా అదిమాటికి అదే తెరుచుకున్నది. సరే తలుపులు తెరుచుకున్నాయి సరే, కాకపోతే అక్కడ చాలా కర్కోటకమైన వారందరూ కూడా ఆ దీనికి జైలుకి వారు పర్యవేక్షణ చేస్తున్న వారు ఉన్నారు. మరి వారి నుంచి ఎలా తప్పించుకోవచ్చు అంటే వారందరూ వెంటనే నిద్రావస్తున్నారు. ఇదంతా కూడా భగవంతుడి మీద నమ్మకం పెట్టుకున్నారు అంతే. సో ఇవంతా కూడా ఆటోమేటికల్ గా జరిగిపోయింది. సో అంత గొప్పమైనది మథురా ధామం. కానీ దానికంటే కూడా గొప్ప అయినది బృందావన అరణ్యము. మీరు అందరూ మీ ఇంట్లోనే కూర్చొనే మీరు ఆ బృందావన్ అరణ్యాన్ని మీరు చూడొచ్చు. సో ది ఇంటీరియర్ ఫారెస్ట్ ఆఫ్ బృందావన్ ఆర్ కన్సిడర్డ్ సుపీరియర్ టు మథురా
బికాస్ ఆఫ్ ది ప్రెసెన్స్ ఆఫ్ 12 ఫారెస్ట్. ద్వాదశ వనము అని అంటారు. ద్వాదశ వనం అది. బృందావన్ అంటే బృందా అరణ్యము అని అంటారు. బృందా అంటే ఎవరంటే తులసిదేవి. తులసి మొక్కలతోని అది అంతా కూడా యాక్చువల్ గా ఆ ప్లేస్ చెప్పాలంటే బృందావన్ అనేది దాని అధిష్టాత్మీ దేవి ఎవరు అని అంటే శ్రీమతి రాధావన్ అనేసి ఉండాల్సింది. కానీ తులసిదేవి భక్తిని మెచ్చుకొని శ్రీమతి రాధారాణి తన చోటైన ఆ బృందావన్ని శ్రీమతి రాధావన్ అది యాక్చువల్ గా. కానీ రాధారాణి అది బృందాదేవి పేరు మీద అప్పచెప్పేశారు. నీ భక్తికి నేను మెచ్చుకున్నానమ్మా, తీసుకో, ఈ బృందావన్ అనేది నీ పేరు మీదనే వస్తుంది, ఇంకా రాధావన్ అనేసని కాని ఇంక మీద పేరు ఉండబోయేది, దీన్ని బృందావన్ అనేసని పేరు రాబోతుంది అని అన్నారు. అందుకోసమనే తులసీదేవికి ఎవరైతే నీళ్లు పోస్తారో, తులసీదేవికి నమస్కరిస్తారో, ప్రదక్షిణ చేస్తారో వారందరికీ కూడా భక్తి పుష్కలంగా లభిస్తుంది. సో ఆ ద్వాదశ వనములు సచ్ as స్థలవన్, మధువన్ అండ్ బహుళవన్ which are famous for the various pastimes of Lord. సో మీరు చూసినట్లయితే నిధివన్, సేవాకుంజ్ అలాంటివి కూడా అక్కడ ప్రాంతాలు ఉన్నాయి. సో ఒక్కసారి మళ్ళీ మీరు ఆ బృందావన్లోని ఆ మొక్కలని, ఆ చెట్లని మీరు వీక్షిస్తూ మీరు మానసికంగా మిమ్మల్ని అందరినీ బృందావన్ తీసుకెళ్తాను. సో ఆ బృందావన్లోని ఎప్పుడైతే నిధివన్, సేవాకుంజ్ అలాంటి వాటికి వెళ్తామో అక్కడ వృక్షాలన్నీ కూడా చాలా రకాలుగా మెలికలు తిరిగి ఉంటాయి. మెలికలు తిరిగి ఉండడమే కాదు, ఏ చెట్లని చూసినా సరే కూడా అది సంపూర్ణంగా ఉంటే గాని దానికి పోషణ అనేది అందదు. కానీ మీరు బృందావన్లోని నిధివన్, సేవాకుంజ్ లాంటి ప్లేసెస్ లోని మీరు చూసినట్లయితే ఆ వృక్షాలన్నీ కూడా హాలోగా ఉంటాయి. లోపల పక్కన ఏమీ ఉండదు, కానీ బయట పక్క మాత్రమే ఉంటుంది. కానీ అయినా ఆకులు మాత్రం దాన్ని చాలా పుష్కలంగా ఉంటుంది. ఎందుకు అని అంటే అది మామూలు వృక్షాలు కాదు. వారంతా కూడా ప్రతి ఒక్క వృక్షము కూడా ఒక గోపిక. ఆ గోపిక ఎప్పుడైతే ఆ మొక్కలు ఎప్పుడైతే సాయంత్రం అవుతుందో ఎన్నో కోతులు ఉంటాయి. మీరు చాలా జాగ్రత్తగా మీ కలద్దాలని చేతుల్లోనే పట్టుకొని ఉండాలి సుమా. ఎందుకంటే అక్కడ కోతులు వచ్చి కలద్దాలు, బ్యాగులు అలాంటిది ఏమైనా ఉన్నాయంటే, లూజ్ గా ఉన్నాయంటే లాక్కొని వెళ్ళిపోతాయి. సో మీరు అదే అయోధ్యకి వెళ్ళారంటే అక్కడ కోతులు, అక్కడ భగవంతుడిని ఎవరినైతే నమ్ముతారో దానికి తగినట్టుగానే అక్కడ కోతులు కూడా ఉంటాయి. సో ఆ కోతులు ఏంటి అని అంటే, అయోధ్యలో ఉండే కోతులు మీరు ప్రసాదం ఇచ్చారు అని అంటే కామ్గా వస్తాయి, ప్రసాదం తీసుకుంటాయి, వెళ్ళిపోతాయి, మిమ్మల్ని ఇబ్బంది పెట్టవు. కానీ బృందావనంలో కోతులు మాత్రం అది ఆ స్థానానికి తగినట్టుగానే ఉంటాయి. అది వచ్చి కలద్దాలు లాక్కొని వెళ్ళిపోతాయి, లేకపోయింది ఏదైనా లూజ్ బ్యాగులు ఉన్నాయంటే బ్యాగులు లాక్కొని వెళ్ళిపోతాయి. నేను ఒకసారి బృందావన్లోని ఆ రాధాకుండ దగ్గర ఆ తిలకం కోసం అని ఆ రాళ్ళు పెట్టుకున్న కవర్లో ఉన్న ఆ కవర్ని లాక్కొని వెళ్ళిపోయింది. సో ఈ రకంగా అక్కడ కోతులు కూడా చాలా చంచలమైనవి, కొద్దిగా జాగ్రత్తగా ఉండాలి. నిధివన్, సేవాకుంజ్లో ఇంకా కోతులు ఉంటాయి. అక్కడ జాగ్రత్తగా మీరు చూసినట్లయితే ఆ ఒక్కొక్క చెట్టు కూడా ఎవరు అని అంటే సాక్షాత్ గోపికలు. సాయంత్రం పూట అక్కడ ఒక్క కోతి కూడా ఉండదు, తాళాలు వేసేస్తారు. ఆ చెట్లన్నీ కూడా గోపికల రూపం ధరిస్తాయి. మళ్ళీ అక్కడ రాసలీల మళ్ళీ జరుగుతూ ఉంటుంది ఆ బృందావన్ అరణ్యంలోని. సో అక్కడ రాత్రిపూట ఎవరైనా సరే కూడా బయట నుంచి ఉండేవాళ్ళు చాలా మంది చెప్పినది ఏంటి అని అంటే అక్కడ గజ్జల శబ్దం లోపల వినిపిస్తూ ఉంటుంది అని. సో అక్కడ రాత్రిపూట ఒక రూమ్ లోని ఒక శయన కక్షంలోని మంచం అంతా నీట్గా సర్దుంటారు, గ్లాసుల్లోని మంచినీళ్ళు నింపి పెట్టుంటారు, లడ్డూలు పెడతారు కృష్ణుడు తినేదానికోసం అని, పందుంపుల్ల పెడతారు, సింధూరం పెడతారు, పళ్ళు పెడతారు. సో ఇవంతా పెట్టి ఉంచుతారు. తెల్లారు లేసి చూసేసరికి నీట్ గా సర్దిన ఆ మంచం మీద ఎవరో పడుకున్నట్టుగా, దాని మీద కూర్చున్నట్టుగా ఆ రకంగా ఆ పడకంతా కూడా కొద్దిగా చల్లా చెదరై ఉంటుంది. లడ్డూలు మీరు చూసినట్లయితే సగం కొరికిన లడ్డూలు ఉంటాయి. భగవంతుడు మొత్తమే తినేసి ఉండొచ్చు కదా, కానీ కాదు, తన భక్తుల కోసం పెట్టారు. అది పందుం పుల్ల నవిలినట్టుగా ఉంటుందన్నమాట. ముందు రోజు మామూలుమైన పందుం పుల్లలు పెట్టుంటే మొన్నటి తెల్లారేసరికి నవిలి పెట్టినట్టుగా అది కనిపిస్తుంది. గ్లాసులోని నీళ్లు భగవంతుడు సగం తాగి అక్కడ మళ్ళీ పెట్టుంటారు. సో సింధూరం కూడా అక్కడ పెట్టుకున్నట్టుగా కనిపిస్తుంది నుదుటి మీద. గాజులు కూడా అది తీసి పక్కన పెట్టినట్టుగా అనిపిస్తుంది. సో ఈ రకంగా ఉంటుంది ఆ నిధివన్ సేవాకుంజ్లో.
కృష్ణుడు, శ్రీమతిని మరియు ఇతర గోపికలు ఇప్పటికీ కూడా అక్కడ వస్తూనే ఉంటారు. రాసలీల జరుగుతూ ఉంటుంది. అద్భుతమైన ఆ నాట్యం జరుగుతూ ఉంటుంది. మనకు ఆ భాగ్యం లేదు, కానీ దాన్ని తలుచుకుంటూ మనం ఆ భావంతోని మనం ఉండొచ్చు. సో ఇది బృందావన్ అరణ్యం. సో కాబట్టి ఇక్కడ ఆ రాసలీల జరిగింది కాబట్టి ఆ బృందావన్ అరణ్యం చాలా చాలా ఉత్తమమైనది. కానీ బట్ సుపీరియర్ టు దిస్ ఫారెస్ట్ ఈస్ ది డివైన్ గోవర్ధన హిల్. సో గోవర్ధనగిరి పర్వతం అనేది ఇంకా అద్భుతమైనది. కృష్ణ లిఫ్టెడ్ గోవర్ధన హిల్ like an umbrella raising with his lotus-like beautiful hand to protect his associates, the denizens of Vraja, from the torrential rains sent by angry Indra, king of the demigods. సో దేవతల యొక్క రాజు అయిన ఆ ఇంద్రుడు ఎప్పుడైతే అతను వర్షం కురిపించి కుంభవృష్టిని కురిపించారో, సంవర్తక అనే మేఘాన్ని పంపించి, అప్పుడు కృష్ణుడు అక్కడ గోవర్ధనగిరిని ఎత్తారు. ఒక గొడుగులాగా పట్టుకున్నారు. దేనికోసము అని అంటే తనని నమ్ముకున్న ఆ భక్తులు వ్రజవాసులని, ఆ గోవులని అందరినీ కూడా పరిరక్షించాలి అనేసని. ఎప్పుడైతే ఆ గోవర్ధనగిరిని పర్వతాన్ని ఎత్తుంచారో వారందరికీ కూడా ఏంటి అని అంటే కృష్ణుడు కేవలం ఒక చిన్న బాలుడు లాగానే తెలుసు, 8 ఏళ్ల బాలకుడిలాగా తెలుసు. కృష్ణ, మీరు ఎత్తడం ఏంటి, ఇది మీరు ఎత్తిన దాని వల్ల కాదు, మేమిగో కర్రలు పట్టుకొని ఉన్నాం, దానివల్ల గోవర్ధనగిరి నిల్చొని ఉన్నది. కృష్ణ, నువ్వు అసలు ఏమీ తినటం లేదు అనేసని వాళ్ళు తెచ్చి కృష్ణుడికి ఏదైనా తినిపించాలనుకుంటే కృష్ణుడు ఏం చేసేవారంటే వారందరికీ ఇంకా ఆహ్లాదాన్ని ఇవ్వాలి కాబట్టి ఒక చేత్తోని గోవర్ధనగిరి పర్వతాన్ని ఎత్తుతూ ఇంకో చేత్తోని వేణువాదన చేసేవారు. విపరీతమైన చలి వేస్తూ ఉండేది అక్కడ. సో అంత చలి వేస్తున్నప్పుడు వర్షం కుంభవృష్టి కురుస్తోంది అందులోని, అలాంటప్పుడు చలేస్తోంది. సో కృష్ణుడు ఏం చేశారు అంటే తన సుదర్శనాన్ని ఆవహించి చెప్పారనమాట, బాగా చలేస్తోంది నా వ్రజవాసులకి, కాబట్టి వారికి ఆ చలి రానియకుండా నువ్వు చుట్టుపక్కల తిరుగుతూ ఉండాలి, ఆ చలిపలకి రానివద్దు, చల్లటి గాలిని లోపలికి రానివద్దు అని. సో వెంటనే ఆ సుదర్శన చక్రం ఆ గోవర్ధనగిరి పర్వతం చుట్టూరా నిరాంకుశంగా, సో సో అసలు ఏమాత్రం కూడా ఆగకుండా గోవర్ధనగిరి చుట్టూరా ఆ సుదర్శన చక్రం తిరుగుతూ ఉంది, లోపల చల్లని గాలిని రానియకుండా. అండ్ అక్కడ ఎవరికి ఇబ్బంది కాకుండా ఉండేలాగా కృష్ణుడు పని చేస్తుంది. వారందరూ తింటున్నారు కానీ కృష్ణుడు మాత్రం 7 రోజులు 7 రాత్రులు దాకా కృష్ణుడు ఏమీ స్వీకరించలేదు. ఆ రకంగా వేణువాదన చేస్తూ ఉన్నారు. అంతేకాదు, it is also at Govardhana hill that Krishna tends the cows with his cowherd friends. తన గణాలు, మిత్రుల గణాలతో పాటు కృష్ణుడు ఆ గోవర్ధనగిరి పర్వతం మీదకే తీసుకెళ్లి ఆ ఆవులకి అందరికీ కూడా, ఆవులకి, దూడలకి, వాటన్నిటికీ కూడా మేత తినిపించేవారు. సో మీరందరూ చూడొచ్చు ఆ గోవర్ధనగిరి ఫోటో. సో ఆ గోవర్ధనగిరి చుట్టూరా ప్రదక్షిణ ఇప్పటికీ కూడా ఎంతో మంది చేస్తూ ఉంటారు. వారి భక్తి చూసినట్లయితే వారి భక్తి ముందు నా భక్తి అయితే శూన్యం అనిపిస్తుంది. వారు ఎక్కడెక్కడో పల్లెటూరు నుంచి వస్తారు, చెప్పులు కూడా వేసుకోకుండా. వారు ఆ గోవర్ధనగిరికి చెప్పులు లేకుండా, వారు ఏమి తింటారో తినరో కూడా మనకు తెలియదు. అక్కడే ఉంటూ కొంతమంది మామూలుగా దండవత్ ప్రణామాలు, మామూలుగా 21 కిలోమీటర్లు 42 కిలోమీటర్లు నడవాలంటేనే చాలా ఇబ్బంది అయిపోతుంది. అలాంటిది నాలాంటి వారైతే ఆటోల్లోని వాటిలోనే తిరుగుతూ ఉంటారు. కానీ అక్కడ భక్తుల్ని చూస్తే అనిపిస్తుంది, ఛ, నా భక్తి ఒక భక్త, అసలు నేను మళ్ళీ గోలోకానికి వెళ్ళాలి అనేసి ఒక కాంక్షతో పాటు ఉన్నాను. మళ్ళీ వీళ్ళందరి ముందు నా భక్తి దేనికి పనికిరాదు. అసలు ఒకవేళ నేనే గాని అక్కడ గేట్ కీపర్ అయి ఉంటే నన్ను నేనే ముందు కాలుతో కొట్టి మరీ తరిమేసి ఉంటానేమో. ఎందుకనంటే అసలు అర్హతే లేదు అని చెప్పని. అక్కడ వాళ్ళకి ఒక్కొక్కరికి కూడా అంత భక్తి ఉంటుంది. వాళ్ళు ఏంటి అనంటే దండవత్ ప్రణామాలు చేసుకుంటూ వస్తారు. కొంతమంది అయితే 1000 దండవత్ ప్రణామాలు, కొంతమంది 100. ఆ రకంగా వాళ్ళు గులకరాలు పెట్టుకొని ఒక్కొక్క దండవత్ ప్రణామానికి ఒక్కొక్క గులకరాన్ని ముందుకు పెడుతూ ఉంటారు. వారిని మనం తలుచుకున్నాము అని అంటే, వారిని మనం చూస్తేనే చాలు, వారు ఖచ్చితంగా గోలోకానికి వెళ్ళేవారు వారు. అటువంటి వారి భక్తి ముందు నా భక్తి శూన్యం, అసలు శూన్యం కూడా కాదు, నెగిటివ్లు ఎక్కడో ఉంటుంది. సో అంత గొప్ప అయినది వారి భక్తి అన్నమాట.
గోవర్ధనగిరి పరిక్రమ చేస్తూ ఉంటారు. అండ్ ఆల్సో దేర్ హ్యాడ్ హిస్ రెండవు with his most beloved Sri Radharani, engaged in loving pastimes with her. సో అక్కడ ఆ గోవర్ధనగిరిలోని ఎన్నో సార్లు కృష్ణుడు శ్రీమతి రాధారాణి కలుసుకున్నారు. చాలా చాలా అద్భుతమైన ఆ భక్తి భావన జరిగింది. సో ఇక్కడ చూడండి, అద్భుతమైన పిక్చర్. కృష్ణుడు ఆ గోవర్ధనగిరి పర్వతాన్ని ఎత్తినేటిది. సో ఎత్తినప్పుడు చుట్టుపక్కల ఆ గోవులు, మిగతా వారందరూ కూడా కృష్ణుడినే చూస్తున్నారు. ఓ కృష్ణ, ఎత్తేవా నువ్వు ఈ గోవర్ధనగిరి పర్వతాన్ని అని. సో మాకందరికి కూడా ప్రొటెక్షన్ కోసమనా అని అంత పెద్ద పర్వతాన్ని ఎత్తారు. చూడండి అక్కడ కిందన సో యశోదాదేవి నోటి మీద చెయ్యి వేసుకొని ఉన్నారు. అరే, ఇంత పెద్ద ఇది గోవర్ధనగిరి పర్వతాన్ని నా కృష్ణుడు ఎత్తాడా? నా కృష్ణుడు ఎత్తుండడులే, ఇది భగవంతుడే ఎత్తారు, ఆ పేరు కాస్త నా కృష్ణుడికి ఇచ్చేస్తున్నారు. లేకపోయిందా నా కృష్ణుడికి ఏం తెలుసు, అమాయకుడు, చిన్న పిల్లాడు, అతనికి ఏమీ తెలీదు అన్నట్టుగా అనుకుంటున్నారు శ్రీమతి రాధారాణి. సో ఈ రకంగా సో గోవర్ధనగిరి పర్వతాన్ని ఎత్తుతున్నారు కృష్ణుడు. కానీ దానికంటే కూడా ఉత్తమమైనది ఏది అని అంటే శ్రీమతి రాధారాణి యొక్క ద్వారా తన గాజుతోని సృష్టింపబడిన రాధాకుండ్. ఓకే, సో ఇప్పుడు మీరు చెప్పండి, ఇక్కడ మీరు చుట్టుపక్కల చూస్తున్నారు 2 రకాల చెరువులు ఉన్నాయి. సో ఒకటి స్క్వేర్ షేప్ లో ఉన్నది, ఇంకోటి వేరే షేప్ లో ఉన్నది. ఏది రాధాకుండు, ఏది శ్యామ్ కుండు? రాధాకుండ్ ప్రభుజీ. ఎక్సలెంట్. స్క్వేర్ గా ఉండేది అది రాధాకుండ్. అది శ్రీమతి రాధారాణి తన గాజుతోని తవ్వారు. ఓకే, సో ఇది చూసిన తర్వాత సో ఫస్ట్ కృష్ణుడు తన మురళితోని తవ్వారు శ్యామకుండు. అది చూసిన తర్వాత రాధాదేవి అనుకున్నారు, నేను కూడా తవ్వుతానులే అన్నారు. తన గాజుతోని ఒకటి తవ్వారు రాధాకుండ్ అని. సో అప్పుడు కృష్ణుడికి ఇంకా ఎక్కువ నచ్చింది ఏది అని అంటే రాధాకుండే నచ్చింది అనమాట. సో కాబట్టి అన్ని నదులు అందులోనే కూడా ఇప్పుడు ప్రవహిస్తూ ఉంటాయి. సో ఎప్పుడైతే ఒకసారి అంతా కూడా నీళ్లు ఒకసారి తీసి క్లీన్ చేశారనమాట, ఒకసారి చూసినప్పుడు డిఫరెంట్ ప్లేసెస్ నుంచి నీళ్లు వస్తున్నాయన్నమాట. దాని లోపల ఊట దిగుతోంది. అదే ఏంటి అని అంటే నదులు అనమాట. వేరియస్ నదుల యొక్క నీళ్ళంతా కూడా ఆ రాధాకుండు అని వస్తుంది. ఈ రోజు మనకి రాధాకుండు, శ్యామకుండు ఇవంతా కూడా ఈ రూపంలోని కనిపిస్తోంది అని అంటే దానికి కారకులు ఎవరు అని అంటే రాధాకృష్ణుల యొక్క అవతారం, కలిసిన అవతారం శ్రీ చైతన్య మహాప్రభువు మన కోసమని ఈ రాధాకుండు, శ్యామకుండు మరియు ఇప్పుడు కనిపిస్తున్న బృందావన్ అంతా కూడా యాక్చువల్గా ఎవరు మళ్ళీ కనబెట్టారు అని అంటే మనకి శ్రీ చైతన్య మహాప్రభువే కనబెట్టారు. సో రాధాకుండ్ at the foot of Govardhana is superior to all because it is there that love of Krishna overflows. సో కృష్ణుడి యొక్క ప్రేమ మనకి శ్రీమతి రాధారాణితో పాటు ఉన్న ఆ రాధాకుండులోని ఆ ప్రేమ అనేది అత్యంతమైన ఆ ద్రవితమైన రూపంలో మనకు కనిపిస్తుంది. అడ్వాన్స్ డివోటీస్ ప్రిఫర్ టు reside at Radhakund because this place is the site of many memories of eternal loving affairs between Krishna and Radharani. రతి విలాస. సో ఇది కృష్ణుడు మరియు రాధారాణి యొక్క ప్రతి ఒక్కరు దయచేసి 2 చేతులు జోడించుకొని ఆ శ్రీమతి రాధారాణి యొక్క రాధాకుండ్కి నమస్కారం పెట్టుకోండి. రాధాకుండ్ కి జై హో. సో ఈ రాధాకుండ్ అనేది అన్ని లోకాలలోకి కూడా ఉత్తమమైనది ఏదైనా ఒక ప్రదేశం ఉన్నది అని అంటే అది రాధాకుండ్. సో అందరూ కూడా ప్రిపేర్ అయి ఉండాలి, మనం రాధాకుండ్ దగ్గరికి చేరుకోగలిచే దానికోసం. ప్రిపేర్ యువర్ హార్ట్ అండ్ మైండ్ ఫర్ పిల్గ్రిమేజ్. మనం రాధాకుండ్ దగ్గరికి వెళ్ళాలి అని అంటే ఒకటి నిజమైన రాధాకుండ్ దగ్గరికి వెళ్ళొచ్చు, లేకపోయినా మానసికంగా మనం రాధాకుండ్ని తలుచుకోవచ్చు, లేదనంటే మన శరీరాన్నే మనం రాధాకుండలాగా మార్చుకోవచ్చు. ఏ రకంగా అంటే బై రీడింగ్ బుక్స్, ఇలా ప్రభుపాదుల వారి ద్వారా రాయబడిన పుస్తకాలని మనం చదువుకోవడం, లేకపోయిందా ప్రేయర్స్ బై అవాయిడింగ్ 10 offenses. మనం ప్రేయర్స్, భగవంతుణ్ణి మనం ప్రేమపూర్వకంగా మనం తలుచుకోవడం,
కానీ అట్ ది సేమ్ టైం మనం ఆ పాపాలని 10 ఆఫెన్సెస్ ని మనం అవాయిడ్ చేస్తూ వేస్ ఆఫ్ సర్వింగ్ హోలీ ధామ్ ఏ రకంగా మనం సర్వ్ చేయొచ్చు అని అంటే, ఒకటి రిమెంబరింగ్ తలుచుకోవడం, నెక్స్ట్ గ్లోరిఫైయింగ్ ఆ రాధాకుండ్ ఇంకా వృందావన్లోని ఆ 3 ముఖ్యమైన డీటీస్ ని తలుచుకోవడం. ఏది అని అంటే, మొదటిది శ్రీ రాధా మదన మోహన, నెక్స్ట్ శ్రీ రాధా గోవింద మరియు శ్రీ రాధా గోపీనాథ్. ఈ 3 కూడా మనకి ముఖ్యమైన 3 డీటీస్. సో సంబంధ, అభిదయ, ప్రయోజన వాటి కోసమని ఈ 3 గుడుల్ని ముఖ్యంగా వీక్షిస్తూ ఆర్ మానసికంగా తలుచుకుంటూ శ్రీ రాధా మదన మోహన్ కి జై, శ్రీ రాధా గోవింద్ కి జై, శ్రీ రాధా గోపీనాథ్ కి జై. సో ఈ రకంగా మనం తలుచుకుంటూ శ్రీమతి రాధారాణిని తలుచుకుంటూ ఆ రాధాకుండని తలుచుకుంటూ మనం మన జీవనాన్ని యాపనం చేసుకోవచ్చు. ఈ రకంగా క్లీనింగ్, సో అక్కడ మందిరాలను మనం పరిశుభ్రపరుస్తూ తలుచుకుంటూ బ్యూటిఫైయింగ్, వారిని అందంగా తీర్చిదిద్దుతూ, వారు ఆల్రెడీ అందంగా ఉన్నారు, మనం వారిని అందంగా ఏం తీర్చిదిద్దగలం. కానీ మనం మన చిన్న చేతులతోని, అంటే చిన్న అని అంటే మనది చేతులు వారిని అందం చేయలేవు, కాకపోతే మనం ఒక ప్రయత్నం చేసాము అని అంటే చాలు భగవంతుడు అందంగా అయిపోతారు మన కోసమని. సో ఈ రకంగా మనం చేస్తూ మన జీవితంలోని మనం ప్రతి నిత్యం కూడా ఆ రాధాకుండను తలుచుకుంటూ మరియు రాధా మదన్ మోహన్, రాధా గోవిందదేవ్, రాధా గోపీనాథులను తలుచుకుంటూ మనం మన జీవన యాపనం చేసుకున్నాము అని అంటే, అంతకాలే మనం నారాయణ స్మృతి చేసుకోగలిచాము అని అంటే, అంతకాలంలోని హరే కృష్ణ మహామంత్రం జపిస్తూ మన గురు మహారాజుని తలుచుకుంటూ అలాగే రాధాకుండను తలుచుకున్నాము అని అంటే ఖచ్చితంగా మనం భగవంతుడి ధామానికి చేరుకుంటాం. సో ఎవరికైనా ఏదైనా డౌట్స్ ఉన్నాయంటే మీరు అడగచ్చు, లేదు అని అంటే మనం ఇక్కడతో విరామం తీసుకుందాం. వాంఛాకల్పతరుభ్యశ్చ కృపాసింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. అనంత కోటి వైష్ణవ బృందికి జయ హో. నమాచార్య శ్రీ హరిదాస్ ఠాకూర్ కి జయ హో. ఎవరికైనా ఏదైనా డౌట్స్ ఉన్నాయంటే అడగచ్చు మీరు, లేదంటే ఇక్కడతో మనం విరామం తీసుకుందాము. దయచేసి మీరు అందరూ కూడా మీ అటెండెన్స్ మార్క్ చేసుకోండి. అందరికీ హరే కృష్ణ. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. అటెండెన్స్ ఇచ్చిన వాళ్ళు లీవ్ అయిపోవచ్చు. అటెండెన్స్ వేయాలి ప్రభు, వేయాలి, వేస్తాం. ఓకే. ప్రభుజీ అటెండెన్స్ మర్చిపోయాం, వేస్తాం ఉండండి. అది అంత బాగా చెప్పారు ఇవాళ. అసలు మళ్ళా మన బృందావనం వెళ్ళిపోయిన ఫీలింగ్ ఉంది మాతో. హరే కృష్ణ రామకృష్ణ ప్రభుజీ. హరే కృష్ణ వందే మాతాజీ. హరే కృష్ణ. ప్రభుజీ. హరే కృష్ణ.